부르는 꿈은 꿈에서 누군가가 나를 부르거나 혹은 내가 누군가를 부르는 상황을 경험하는 꿈으로 주로 강한 감정적 연결이나 메시지를 담고 있을 때 나타납니다. 이 꿈은 대인관계, 감정적인 연결 또는 자신에게 다가오는 중요한 사건이나 변화에 대한 무의식적인 신호를 상징할 수 있습니다. 부르는 꿈은 종종 무의식적으로 중요한 메시지를 전달하려는 시도를 나타냅니다. 꿈에서 누군가가 나를 부르는 것은 그 인물이 나에게 전하고 싶은 중요한 내용이나 신호를 상징할 수 있습니다. 이 메시지는 주로 내가 무의식적으로 놓치고 있거나 직면하기를 꺼리는 문제와 관련이 있을 수 있으며 중요한 결정을 내리기 전에 내면의 목소리가 나에게 다가오고 있다는 신호일 수 있습니다. 부르는 꿈은 꿈꾸는 사람의 감정적인 상태와 밀접하게 관련이 있습니다. 꿈 속에서 자신이 누군가를 부르는 경우 이는 그 사람과 감정적으로 연결되기를 원하거나 혹은 그 사람에게 자신의 감정을 표현하고 싶다는 강한 바람을 상징할 수 있습니다. 반면 다른 사람이 나를 부르는 꿈은 누군가가 나와의 연결을 원하는 신호일 수 있으며 그 사람과의 관계에서 해결되지 않은 문제가 존재할 수 있음을 나타냅니다. 꿈 속에서 누군가를 부르거나 소리치는 것은 현실에서 도움을 요청하고 싶은 심리 상태를 반영할 수 있습니다. 꿈꾸는 사람이 현실에서 해결되지 않은 문제나 압박감을 느끼고 있을 때 이러한 꿈이 나타나게 됩니다. 이는 꿈꾸는 사람이 현실에서 도움을 요청하고 싶은 욕구를 무의식적으로 드러내는 것이며 자신의 상황에서 벗어나고자 하는 내면의 욕구를 상징할 수 있습니다. 이미 세상을 떠난 사람이 나를 부르거나 내가 그들을 부르는 꿈은 그리움과 상실감을 나타냅니다. 이는 그 사람이 꿈꾸는 사람의 무의식 속에서 여전히 중요한 존재로 남아있음을 의미하며 그 사람과의 감정적인 미련이나 풀리지 않은 문제가 있음을 나타낼 수 있습니다. 이러한 꿈은 때때로 감정적인 치유의 과정 중에 나타나기도 하며 그 사람과의 관계에 대한 내면에 정리되지 않은 감정을 상징하기도 합니다. 부르는 꿈은 때때로 꿈꾸는 사람에게 다가오는 위험이나 경고를 전달하려는 신호일 수 있습니다. 예를 들어 위험한 상황에서 누군가가 나를 부르는 꿈은 그 상황에 대한 경계심을 무의식적으로 전달하는 신호일 수 있으며 꿈꾸는 사람에게 다가올 상황에 대해 주의 깊게 생각하고 준비해야 한다는 암시일 수 있습니다. 이는 꿈꾸는 사람이 현실에서 주의를 기울이지 못하고 있는 문제를 직면해야 할 필요성을 나타낼 수 있습니다. 부르는 꿈은 중요한 인생의 전환점에서 나타날 수 있습니다. 새로운 도전이나 변화 혹은 중요한 결정을 앞두고 있을 때 이러한 꿈이 나타날 수 있으며 이는 꿈꾸는 사람이 자신의 내면에서 새로운 방향성을 찾고 있음을 나타냅니다. 꿈 속에서 자신을 부르는 소리는 내면의 목소리로 자신에게 더 주의를 기울여야 한다는 신호일 수 있습니다. 이미 세상을 떠난 사람이 나를 부르는 꿈은 그 사람과의 감정적인 연결이나 미련을 상징합니다. 이 꿈은 꿈꾸는 사람이 그 사람에 대한 그리움을 여전히 가지고 있음을 나타내며 그 사람과의 관계에서 해결되지 않은 감정적인 문제가 있을 수 있음을 시사합니다. 이 꿈은 종종 꿈꾸는 사람이 그 사람과의 이별을 완전히 받아들이지 못했거나 그 사람에게 전하지 못한 감정이 남아있을 때 나타날 수 있습니다. 내가 다른 사람을 부르는 꿈은 그 사람과의 관계에서 뭔가 해결되지 않은 문제가 있음을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 그 사람과의 연결을 원하거나 혹은 그 사람에게 도움을 요청하고 싶은 마음을 반영할 수 있습니다. 꿈 속에서 상대방이 내 부름에 응답하지 않는 경우 이는 꿈꾸는 사람이 현실에서 상대방과의 관계에서 소외감을 느끼거나 자신의 감정이 받아들여지지 않고 있음을 나타낼 수 있습니다. 꿈 속에서 모르는 사람이 나를 부르는 경우 이는 꿈꾸는 사람이 새로운 경험이나 도전에 직면하고 있음을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 사람이 무의식적으로 자신을 향해 다가오고 있는 변화나 기회를 인식하고 있음을 나타내며 때로는 새로운 방향으로 나아가야 할 필요성을 시사할 수 있습니다. 꿈 속에서 모르는 사람이 나를 부르는 경우는 종종 중요한 결정을 내리기 전에 나타나며 내면의 갈등을 반영하기도 합니다. 여러 사람이 한꺼번에 나를 부르는 꿈은 꿈꾸는 사람이 현실에서 여러가지 책임이나 의무에 압도당하고 있음을 나타냅니다. 이는 꿈꾸는 사람이 동시에 많은 사람들로부터 기대를 받고 있거나 혹은 여러가지 일에 얽혀 정신적 감정적 부담을 느끼고 있음을 시사합니다. 이 꿈은 꿈꾸는 사람이 자신이 직면한 문제나 상황에서 벗어나 휴식을 필요로 하고 있음을 상징할 수 있습니다. 위험한 상황에서 누군가 나를 부르는 꿈은 무의식적인 경고로 해석될 수 있습니다. 이 꿈은 현실에서 꿈꾸는 사람이 인지하지 못하고 있는 위험이나 문제를 무의식이 경고하는 신호일 수 있으며, 현실에서 자신이 처한 상황을 다시 한번 점검해보라는 메시지일 수 있습니다. 이러한 꿈은 꿈꾸는 사람이 자신의 직면한 문제를 해결하거나 예방해야 할 필요성을 강조합니다. 한 여성은 돌아가신 어머니가 꿈속에서 그녀를 부르는 꿈을 꾸었습니다. 이 꿈은 그녀가 어머니에 대한 깊은 그리움과 상실감을 여전히 느끼고 있음을 나타냈으며, 그녀는 그동안 어머니와의 관계에서 해결되지 않은 감정적인 미련을 가지고 있었습니다. 이 꿈은 그녀가 어머니와의 이별을 아직 완전히 받아들이지 못했음을 시사했으며, 이를 계기로 그녀는 어머니와의 추억을 다시 떠올리며 감정적인 치유 과정을 거치게 되었습니다. 한 직장인은 꿈속에서 상사가 자신을 불러 중요한 업무를 맡기는 꿈을 꾸었습니다. 이 꿈은 그가 직장에서 느끼는 책임감과 압박감을 반영한 것이었습니다. 그는 상사에게 더 많은 기대를 받고 있다는 느낌을 받고 있었으며, 이 꿈은 그가 직장에서 자신의 역할에 대해 더 큰 책임감을 느끼고 있다는 신호였습니다. 이후 그는 상사와의 소통을 통해 자신의 역할과 기대치를 명확히 하는 과정을 거쳤습니다. 한 남성은 꿈속에서 위험한 상황에 처해 있을 때 멀리서 친구가 그를 부르는 소리를 들었습니다. 이 꿈은 그가 현실에서 무언가 잘못된 방향으로 가고 있음을 경고하는 신호로 해석되었습니다. 실제로 그는 최근에 중요한 결정을 앞두고 있었고, 그 결정을 다시 한번 재검토할 필요성을 느끼게 되었습니다. 꿈에서 친구가 그를 부른 것은 그에게 위험을 경고하는 무의식적인 신호였던 셈입니다. 한 여성은 꿈속에서 자신의 배우자를 부르는 꿈을 꾸었습니다. 하지만 배우자는 그녀의 부름에 응답하지 않았고, 그녀는 점점 불안감을 느꼈습니다. 이 꿈은 그녀가 현실에서 배우자와의 소통에 어려움을 겪고 있음을 나타냈습니다. 그녀는 배우자와의 관계에서 감정적으로 소외감을 느끼고 있었으며, 이 꿈을 계기로 그들은 관계 개선을 위한 대화를 시작하게 되었습니다. 가수가 노래를 부르는 꿈 하루종일 기분이 상쾌하고 하는 일마다 좋은 성과가 있을 꿈이에요. 꿈에서 가수가 노래를 부르는 것은 진행하는 일이 수월히 풀려 만족스러운 결과물을 얻게 되고, 그로 인해 마음까지 즐거워지게 될 것을 의미하지요. 또한 친문이 있는 사람과 오랫동안 기다리던 공연을 보게 될 수 있다. 가수가 되어 높은 산에서 노래를 부르는 꿈 소원성취의 길몽이다. 시험 합격, 입학, 당선 승진, 자격증 취득 등 소망이 이루어질 짐조. 각 돌아가신 부모가 집안 식구를 부르는 꿈 외부 인사가 상대방을 소개하거나 어떤 직장에 추천할 일이 있을 때 표현되고 있다. 개를 따라오라고 부르는 꿈 개를 따라오라고 부르는 꿈을 꾸게 되면, 주인이 개의 이름을 부르면 사업자금을 마련하거나 투자하게 된다. 고슬하면서 춤을 추고 노래를 부르는 꿈 무당집이나 철학관을 찾아 첨을 치게 된 낮은 언덕 밑에서 노래를 부르는 꿈 부모님에게 좋지 않은 일이 생길 짐조 낮춘 아이가 자신을 엄마나 아빠라고 부르는 꿈 그 아이를 반갑게 맞으면 집안에 새 식구가 생기고 모른 채 하면 쓸데없는 사건에 휘말려 망신이나 속을 썩게 됨 노래 부르는 것을 지휘하는 꿈 조만간 리더로서 활약하게 됨 노래를 부르는 꿈 자신의 매력을 대담하게 표현하고 싶은 마음을 암시 노래방에서 친구들과 함께 노래를 부르는 꿈 실제로 노래방이나 분위기 있는 곳에서 직장 동료와 친구들과 같이 같이 마음껏 즐긴다 동창회, 파티, 연애석, 주점, 모임 등이 있다 다른 사람을 아버지라 부르는 꿈 다른 사람을 아버지라 부르는 꿈은 권위적이지만 가족들을 사랑하고 자녀 양육을 책임지는 아버지의 상징적 개념에서 그 사람은 아버지처럼 의지하거나 따르는 인물을 상징한다 다른 사람이 노래 부르는 것을 듣는 꿈 다른 사람이 노래 부르는 것을 듣는 꿈을 꾸게 되면 음정을 맞추면 누군가 자신의 주장을 선의로 받아들이거나 대변인 역할까지 해준다 다리 위에서 누군가 자신을 부르는 꿈 다리 위에서 누군가 자신을 부르는 꿈을 꾸게 되면 소송사건에서 승소한다 그리고 누군가 불러서 다리 위로 올라가면 윗사람의 도움을 받아 순조롭게 일을 해결하게 된다 다리 위에서 어떤 사람이 이름을 부르는 꿈 백의 관공서와 관련된 사항 소송 말썽 등의 결정 한결 내지 경쟁의 일이 생기고 만일 자신의 이름을 불렀을 경우는 상대방을 물리쳐서 이기게 된다 대중 앞에서 노래를 부르는 꿈 대중 앞에서 노래를 부르는 꿈을 꾸게 되면 자기의 사상을 피력하거나 선전 호소하여 많은 사람들이 따른다 문 밖에서 친구가 부르는 꿈 사업상 필요한 요건으로 윗사람을 만나 일을 해결하게 된다 깊은 소식을 듣거나 귀인을 만난다 우편물, 전화, 정보, 연락 등이 있다 밖에서 누가 자신의 이름을 부르는 꿈 질병이나 유행병에 걸리기 쉽고 기타 좋지 않은 일이 발생한다 반주에 맞춰 노래를 부르는 꿈 반주에 맞춰 노래를 부르는 꿈을 꾸게 되면 어떤 단체를 주도적으로 이끌며 제대로 반주하지 못한 경우 어떤 청원이나 선전을 인정받지 못하게 된다 방울새 울음소리에 따라 노래를 부르는 꿈 시원하고 유쾌한 일이 생긴다 지난 추억이 새롭게 되살아난다 배 위에서 춤추고 노래를 부르는 꿈 가까운 사람과 공공연히 다툴 일이 있음 배에서 춤추거나 노래를 부르는 꿈 사업상 시비, 호소 등의 일과 관계가 있고 배에서 누우면 기다림이 있거나 병상에 눕게 된다 뻑뻑새와 같이 울음소리로 노래를 부르는 꿈 음지가 목청이 터져 노래방의 스타가 되고 기분이 날아갈 듯 좋아진다 사람들 앞에서 노래 부르는데 망신당한 꿈 사랑하는 사람이 있으나 마음을 전달하지 못해서 꾸는 꿈, 대인관계의 오해 사람들이 많이 모인 곳에서 국기를 들고 만세를 부르는 꿈 실제로 대중 속에서 연설을 하게 되거나 민중의 스타가 된다 기분이 상쾌하고 마음먹은 대로 소화성취하게 된다 산위에서 큰소리로 노래를 부르는 꿈 산위에서 큰소리로 노래를 부르는 꿈을 꾸게 되면 많은 사람들에게 과시하고 영성을 떨치고 싶은 충동이다 하지만 낮은 언덕에서 노래 부르면 부모에게 좋지 않은 일이 생기게 된다 술자리에서 친구들과 같이 노래를 부르는 꿈 실제로 오색 불빛이 휘황찬란한 분위기 있는 곳에서 친구와 함께 멋과 낭만에 빠져 즐거운 퇴락에 찬 맛을 보게 된다 파티, 모임이 있다 슬픈 노래를 철양하게 부르는 꿈 애인과의 이별이 다가와 착잡해짐 신나게 노래를 부르는 꿈 슬픈 일이 생기게 됨 신선들이 꼭 구름을 타고 선주가를 부르는 꿈 집안에 경서스런 일이 있고 마음먹은 대로 소화성취를 하게 된다 예술의 전당이나 분위기 있는 곳에서 음악 감상을 한다 이 소식이 있다 신선이 자신을 부르는 꿈 고난의 길이 끝나고 비단길이 열리며 앞으로는 좋은 일들이 겹치게 된다 신적인 존재가 자기를 부르는 꿈 고생길이 끝나고 앞으로의 미래가 밝음 아카시아 나무에 올라가 노래를 부르는 꿈 하루 온종일 기분이 상쾌하고 일들이 저절로 풀린다 연설, 강의가 있다 애국가를 부르는 꿈 어떤 의식이나 행사에 참석하게 된다 각종 행사, 모임, 연설, 강의 등이 있다 어머니가 아이의 이름을 부르는 소리에 깜짝 놀라 잠에서 깨는 꿈 어머니가 아이의 이름을 부르는 소리에 깜짝 놀라 잠에서 깨는 꿈을 꾸게 되면 멀리 객지에 나가 있는 자식이 위험한 상황에 처하려고 할 때 예지하는 꿈이다 무슨 일이든 조심하는 것이 현명하다 유명한 가수가 노래를 부르는 꿈 하루 온종일 기분이 상쾌하고 마음먹은 대로 일들이 술술 풀리게 된다 예술의 전당이나 극장에서 명화 감상을 하게 된다 깊은 소식, 구경, 관람 등을 하게 된다 유명한 가수가 노래 부르는 것을 본 꿈 흥이 날 일들이 생길 징조로 진행하고 있는 일에 성취나 귀인의 도움을 받을 징조의 길몽 유명한 가수와 같이 노래를 부르는 꿈 어떤 일에 친구와 같이 협동으로 일을 성취하게 된다 합작 투자, 동업을 하게 된다 유명한 가수와 함께 노래를 부르는 꿈 누군가와 동업하게 되어 일이 성공적으로 진행될 꿈이에요 유명한 가수와 함께 노래를 부르는 꿈은 어떤 문제의 친구와 함께 협동하여 일을 성취하게 되는 것을 의미해요 즉, 누군가와 공동 투자를 하거나 동업을 하게 된다면 만족스러운 선거와 이익을 얻게 될 꿈 이름을 부르는 꿈 자신이 유명해지고 평판이 좋아진다 자신이 다른 누군가의 이름을 부르는 경우에는 자신에게 나쁜 평판이 나있음을 나타낸다 자신이 가수가 되어 방송국에 나가 노래를 부르는 꿈 사업상 자사의 상품은 널리 선전광고하게 된다 자신이 군 장성이 되어 큰소리로 군가를 부르는 꿈이나 이와 비슷한 꿈 승진, 당선, 합격, 입학, 학위, 자격 취득, 승리, 성공, 명예 등이 있다 자신이 유명한 성악가나 가수가 되어 높은 산에서 노래를 부르는 꿈 바라고 있던 희망이 때가 되어 마음버건대로 소화성취하게 된다 각종 시험에 합격, 입학, 승진, 당선, 학위, 자격 취득, 승리, 성공, 행운 등이 있다 자신이 합창 단원으로 함께 노래를 부르는 꿈 자신이 합창 단원으로 함께 노래를 부르는 꿈을 꾸게 되면 다른 사람들과 팀워크를 이뤄 집단으로 자신의 뜻을 주장하게 된다 최선봉에서 탱크를 타고 국기를 흔들며 만세를 부르는 꿈이나 이와 비슷한 꿈 실제로 어떤 뚜렷한 목적을 놓고 경쟁과 싸움을 하여 승리를 차지한다 구부선양, 권위, 명예, 출세, 성공, 당선, 합격 등이 있다 친구들과 함께 축배의 노래를 부르는 꿈 실제로 직장 동료나 친구들과 같이 분위기 있는 곳에서 축배와 즐거운 시간을 갖는다 총회, 동창회, 연회석, 잔치, 파티, 모임 등이 있다 한복 차림의 여인들이 손과 손을 잡고 원을 그리며 강강술래를 부르는 꿈 조직에서 목적과 이익을 위하여 각자 맡은 바 책임을 철저히 수행하게 된다 협동심, 의리 공동체, 유대감, 동업, 공동투자, 공조직 구성, 위의정치, 덕지주의, 합리주의, 합심일체 등 큰 대업과 성적을 달성한다 혼자서 노래를 부르는 꿈 자기의 주장을 강력히 내세워 남의 마음을 동요시킨다 환자가 노래를 부르는 꿈 집안의 어수선한 일이나 손실, 말썽 등 굳은 일이 발생하게 된다 이곳에 관객은 공간을 부르는 법